హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మన ఛానల్ కొత్తగా వచ్చినట్టయితే ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో గురించి చెప్పాలంటే ఇది వచ్చేసి వన్ డే రైతు అనమాట. మన పొలంలో ఎలా కష్టపడతారు అంటే మా పొలం అన్నీ అయిపోయినాయి అనుకో, కాకపోతే ఈరోజు వచ్చాం కాబట్టి మొత్తం చూపిస్తా. అక్కడ కొందరు కూడా చేస్తున్నారా, ఎలా ఉంటాయి మొత్తం ఇన్స్ట్రక్షన్స్ ఏందని నాకు తెలిసిన కాడికి ఇంకా తెలుసుకొని కూడా చెప్పేస్తాం. ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చాలామంది చూస్తున్నారు కానీ ఎవరు సబ్స్క్రైబ్ చేసుకోవాలి. ఒక 200 వ్యూస్ వస్తే దాంట్లో వచ్చేసి ఆల్రెడీ 50 వ్యూస్ వచ్చేసి నాకు సబ్స్క్రైబ్ చేసుకున్నట్టు ఉంటాయి. మిగిలిన వాళ్ళు ఎవరు సబ్స్క్రైబ్ చేసుకోవడం లే. అంటే నా వీడియోస్ బాగాలేవో, నా ప్రజెంటేషన్ బాగాలేదో మనకు తెలీదు. ఒకవేళ ప్రజెంటేషన్ బాగాలేనప్పుడు కామెంట్ చేస్తే నేను కొత్తగా ఇంప్రూవ్ చేసుకుంటాను అనమాట. మనం ఇంకా డైరెక్ట్ వీడియోకి వెళ్ళిపోదాం. వీళ్ళేనండి మా అమ్మ, అలాగే ఆ ముందర వెళ్ళాను మా నాన్న. ఇవి చాలా ఓల్డ్గా కనిపిస్తున్నారు కదా, ఎంత ఓల్డ్గా కనిపించినా ఓల్డ్ ఇస్ గోల్డ్ అనమాట. కానీ ఎప్పుడు ఏదో ఒక పని అయితే చేస్తూనే ఉంటారు, మనం మాత్రం అసలు చేయలేము. ఈరోజు కోత అదే, ఈరోజేనా? ఇదంతా చాలా టైం పట్టేది అనుకున్నా అయిపోయేదానికి. ఎన్ని ఇదిగోండి ఇక్కడ ఉంది కదా, మనకు వరి మిషన్ వచ్చి కోసేటప్పుడు ఏంటంటే వారకి రాలేదనమాట. మిషన్ కదా కరెక్ట్గా ఫిట్ ఉంటుంది కాబట్టి ఈ వార కరెక్ట్గా స్ట్రైట్ ఉండవు గిన్నెలు. అందుకనేసి ఈ వారంతా ఒక 3-4 వరుసలు వచ్చేసి కట్ చేసేస్తారు. మొత్తం మామూలు కత్తితోనే అంటే కొడవలతో కోసేస్తారు. కోసేసిన తర్వాత మళ్ళీ మిషన్ వస్తుంది అనమాట. మిషన్ కోసేసరికి ఒక 1 అవర్ కొన్ని పొలాలు, ఆ పొలాలు లెంత్ని బట్టి ఉంటుంది అనమాట. పొలాలు మేము చాలా జాగ్రత్తగా ఉండాలి. ఇది ఇక్కడ చూశారు కదా, దాంట్లో ఏమైనా ఉండొచ్చు అనమాట. ఎండ్రకాయ ఉండొచ్చు, లేదంటే ఏమైనా ఎలకలు ఉండొచ్చు, లేకపోతే పాములైనా ఉండొచ్చు. నా చిన్నప్పుడు ఇక్కడి నుంచి మా నాన్న వాళ్ళకి అన్నం ఇచ్చేదానికి వెళ్తా ఉన్నా. అంటే ఒక్కసారిగా లాంగ్ షాట్ తీసి మళ్ళీ క్లోజ్అప్ పెడతాను, మొత్తం బ్లర్ అయిపోతాను ఫేస్ అంతా. ఇప్పుడు నాకు ఇక్కడ క్లియర్గా వస్తుందో లేదో తెలియదు మరి. అయితే ఒకప్పుడు మా నాన్న వాళ్ళకి అన్నం ఇచ్చేదానికి నేను ఇక్కడ ఈ రూటే అనమాట వచ్చేది. మొత్తం చిన్నప్పుడు అయితే ఒక్కడిని వస్తామంటే అన్నం ఎత్తుకొని ఈ సైడ్ అంతా ఇదే సౌండ్ ఎక్కువ వచ్చేది. ఆ సౌండ్ విన్న వెంటనే మామూలు భయం కాదనమాట, పక్కన ఏమైనా ఉన్నాయేమో అని. చిన్నప్పుడు అంతే కదా, అన్నీ దెయ్యాలని ఇవన్నీ ఎక్కువ భయపడేవాళ్ళం అనమాట. అందులోనూ ఇప్పుడుంటే జనాలు ఉన్నారు, అప్పట్లో ఉండేవాళ్ళు కదా జనాలు. కరెక్ట్ మధ్యాహ్నం టైం కదా అన్నం ఈయన వచ్చేది. ఆ టైంలో ఎక్కువ ఇంకా సౌండ్స్ ఎక్కువ వస్తాయి, గాలి ఎక్కువ వస్తుంది అనమాట. అప్పుడు పిచ్చే భయం వేసేది నాకైతే. ఎండ కరెక్ట్గా నడినెత్తున్నాను వచ్చేసి టైం మధ్యాహ్నం 1:50 అవుతుంది. మా నాన్నకి అన్నం ఈయన వచ్చాను అనమాట. నేను మా అమ్మ ఏదో గడ్డి తీసుకోపోవాలన్నారు ఇంటికి వచ్చేసి. ఇంట్లో ఓకే 2 ఎద్దులు అనేటివి ఉన్నాయి మా ఇంట్లో వచ్చేసి. వాటికి గడ్డి కావాలని చెప్పేసి మా పొలాల నుంచి గడ్డి తీసుకెళ్తున్నాను అనమాట. నన్ను కూడా పిలిచారు మొయ్యమని. కాకపోతే మనకి హ్యాండ్ పెయిన్ అని చెప్పి, ఒకవేళ హ్యాండ్ పెయిన్ లేకపోయినా మోసేవాడిని కాదనుకో. మనకు పెద్దగా ఇంట్రెస్ట్ లేదు, అంతే. ఇంట్లో వాళ్ళు కష్టపడేదేమో మన కోసమే, కానీ మనం అవన్నీ పట్టించుకో. ఎందుకంటే మనం యూత్ కాబట్టి. అంటే కొందరు పట్టించుకుంటారు, కొందరు పట్టించుకోరు. నాకైతే పెద్దగా ఇంట్రెస్ట్ లేదనమాట పొలంలో పనులు. చిన్నప్పుడు అయితే అదే పని ఎగేసుకొని వచ్చేవాడిని, చూడాలి చేయాలని. ఇప్పుడైతే అసలు లేదనమాట. కానీ అప్పుడప్పుడు అనిపిస్తూ ఉంటుంది చేద్దామని, కానీ ఎందుకో తెలియదు అనమాట, చేయబుద్ధి కాదు. దీంట్లో వచ్చేసి ఒకప్పుడు గూళ్ళు ఎక్కువ ఉన్నాయి, అంటే పిచ్చుకలు గూళ్ళు ఎక్కువ ఉంటాయి. ఇప్పుడైతే అసలే లేవు. చూడండి, గూళ్ళు ఎక్కువ ఉంటాయి అన్నమాట. ఆ గుడ్లు కూడా ఉంటాయి, పిచ్చి గుడ్లు. ఆ గుడ్లు తీసుకొని ఆడుకొని మళ్ళీ దాంట్లోనే పెట్టేసేవాడిని. ఒక్కోసారి ఆ గూడి పడుకున్నట్టు పిచ్చుకలు కూడా లోపల ఉండిపోతాయి, వాటిలో కూడా ఆడుకొని మళ్ళీ వదిలేసేవాడిని. మా బాబోయ్ చూడండి, మొత్తం దుమ్ములేసిపోద్ది. ఇక్కడ ఎండగా పనిచేసే వాళ్ళకి తెలుస్తుంది అనమాట, ఏమంటారు, రైతుల విలువ అనేది ఎండలో తిరిగేవాడికి తెలుస్తుంది. ఇంకోటి ఏంటంటే మెయిన్ మొత్తం గడ్డి కిందంతా గ్రాసే అనమాట. వచ్చేసి ఎక్కడ ఏ బాగుంటుంది ఎవరికి తెలియదు. మా అన్న కూడా ఈ పొలాలు ఎక్కువ రాబట్టి మా అన్న కొంచెం పాముని ధైర్యంగా పట్టుకుంటాడు. నేను కూడా చిన్నప్పుడు పట్టుకుంటాను, కానీ ఒక మీడియం సైజు పామున్నాయి నాకు. ఇప్పుడు ఇంకా కొంచెం భయం అనమాట. కింద నడుస్తూ ఉంటే ఆడ కాలు పెడతానని తెలియదు. అంటే కరెక్ట్ రోడ్డు కాదు కదా ఇది. వచ్చేసి ఆడ గుంతలు ఉన్నాయో, ఆడ రాళ్ళు ఉన్నాయో. ఒకప్పుడు ఇదే రూట్లో ఎక్కువ తిరుగుతూ ఉండేవాడిని. వచ్చేసి ఇది నేరేడు చెట్టు. చిన్నప్పుడు ఇక్కడే
నిన్నటికి వెళ్ళి ఎక్కువ కోసుకుంటాం. ఇదిగోండి మా ఇద్దరు అన్నమాట. నాకైతే ఇష్టం లేదు ఇన్ని, అంటే ఏంటి ఇష్టమే కానీ పెద్దగా పెంచడం ఇష్టం లేదనమాట. కానీ ఏం చేయలేం కదా, పెద్దవాళ్ళు మనం ఇబ్బంది పెట్టలేం. చూడండి నన్నేది వస్తున్నాయి. మనం అంటే వాటికి కూడా ఇష్టం లేదనమాట. మనం వాటికి ఫుడ్డులే బెడ్డులే మనం ఏం చెయ్యం. అందుకే మనం అంటే పెద్దగా వాటికి తెలీదు. ఈడెవడు అనుకున్నాయి చూసి, దానికి నేను ఓనర్ అని తెలియదు అనమాట. ఫ్యూచర్లో నేనే కదా ఓనర్ ఎట్లయినా. అంటే ఇంకా ఇద్దరు అన్న ఉన్నారు అనుకో, ఎట్లయినా ఓనర్ అయితే నేనే కదా. కానీ గుర్తుపడ్డాను, ఏం చేద్దాం. ఏ పొద్దున్న ఖాళీ ఏ పొద్దున్న కనీసం వాటికి గెడ్డని వేసినట్టు గుర్తుపెట్టిండు. గడ్డి వేయకపోతే పని చేయకపోతే ఎటు గుర్తుపెడుతుంది. కానీ అగ్రికల్చర్ అంటే బాగా ఇంట్రెస్టే, కానీ ఎండకు పని చేసేవాడికి తెలుస్తుంది అనమాట. వాడు ఎట్లుంటుంది, తోలు తీరిపోతుంది. అక్కడ వచ్చేసి మిషన్స్ ఆడిస్తున్నారు అనమాట. వరి కోత. అక్కడ కూడా వెళ్ళి చూపిస్తాను మీకు మళ్ళీ. ఓకే, మనం వచ్చేసి మన పొలాల దగ్గరికి వచ్చేసాం అనమాట. ఇక్కడ ఉంది కదా ఇది, ఆ పక్కన నెక్స్ట్ ఇది సొద్ద వేసినాడు. సొద్ద కోసేసినాడు. ఇంట్లో ఉన్నాయి అవి కూడా ఒక చిన్న క్లిప్ పెడతా. ఇక్కడ కోసినప్పుడు కూడా నేను రాలా, ఏమంటే మనకు పెద్దగా ఇంట్రెస్ట్ లేదు. అందులోనే హ్యాండ్ పెయిన్ అని మా ఇంట్లో కూడా నన్ను పెద్దగా పిలిచారు. ఆడికి పిలిచిన పెద్దగా పని చేయను వాళ్ళకి కూడా తెలుసు. ఎందుకంటే లాస్ట్ వన్ కాబట్టి ఆ మాత్రం ఉండాలన్నమాట. చిన్నప్పుడు ఎప్పుడు పొలానికి కాబట్టి భలే ఇంట్రెస్ట్ వచ్చేది, ఆడుకునేది. అంటే స్కూల్ ఎక్కడం అంటే బాగా క్లాసులో బంక్ కొడతారు అందరూ. ఏమంటే పోయి క్రికెట్కి దీనికి పోయేవాళ్ళు. నేనైతే ఎగ్గొట్టి ఇటు వచ్చేవాడిని అనమాట. ఇటుకు వస్తే పెద్దగా అడగరు మా ఇంటి వాళ్ళు. సర్లే పనికి వచ్చాను ఏదో అని. మళ్ళీ ఒక 6th 7th దాటిన తర్వాత మళ్ళీ గ్రౌండ్ అనమాట. ఫుట్బాల్, వాలీబాల్, క్రికెట్ అన్నీ పెద్దగా. మా అమ్మ నాన్నలు ఎండకి ఎక్కువ పనిచేసి కొనుక్కున్నారు. మనమైనా గెలికితే మెట్టి వేస్తారు. చూడండి అది కూడా చూపిస్తా. అయిపోయింది మా వేసేదా? టైం సుమారు 2 అవుతుంది. ఇంకా ఇది తక్కువే అనమాట. ఇంకా 3కి 4 కూడా తింటారు. మనమైతే కరెక్ట్ టైంకి ఫుడ్ పడకపోతే ఇంట్లో మంచాలు పగులుతాయి అనమాట. ఇంట్లో ఫుల్ రచ్చ చేసుకుంటా ఇంకా నానా చేయకుండా. కానీ పొలంలో పని చేసే వాళ్ళకి తెలుస్తుంది అనమాట. పొలంలో పనిచేసే వాళ్ళకి ఏంటంటే మెయిన్ వాళ్ళ పని అవ్వాలి. ఫుడ్ తినే పర్వాలే, కానీ వాళ్ళ పొలం ఫస్ట్ నీట్గా ఉండాలి. నీళ్ళతో మొత్తం తడసాలి. అదే వాళ్ళ ధ్యాస అంతా అదే అనమాట. అంటే పొలం పండితేనే తినగలుగుతాం అనమాట ఎవరైనా కూడా. అంటే మా నాన్న రైతే అనమాట, నేను కూడా రైతునే. కాకపోతే ఇప్పుడు మనంతా సాఫ్ట్వేర్ అని చెప్పి మొత్తం కల్చర్ మారిపోయింది కాబట్టి మనం రైతు అని అనుకోకూడదు. కానీ ఓల్డ్ ఈజ్ గోల్డ్ అనమాట. ఎండ మాత్రం మామూలుగా లేదు. అందులోనూ చుట్టూరు వరి కాబట్టి హీట్ ఎక్కువ ఉంటుంది. ఇక్కడ చెమట కారిపోతుంది. ఈ గ్రౌండ్ రోజు ఫుట్బాల్, వాలీబాల్ అవి ఆడి ఇంకా మొహం నల్లా పోతుంది. ఫుల్ చెమట ఎండ. మనం ఖచ్చితంగా మంచి ఫ్రూట్స్ తినేది లే, ఏ జిక్కు తిన్నాయి కాబట్టి స్కిన్ డ్యామేజ్ ఫుల్. ఈ ఎండకి ఈ చెమటకి ఇంకా కలర్ మొత్తం చేంజ్ అనమాట. ఇది ఇక్కడ చూసారా, ఇప్పుడిప్పుడే పిచ్చుకలు గూడి కడుతున్నాయి, చూపిస్తాం. అలాగే వచ్చేసి పొలాలు ఎక్కువ పాములు విషపూరితమైనవి ఎక్కువ ఉంటాయి అన్నమాట. చాలా జాగ్రత్తగా ఉంటుంది. నాకంటే కొంచెం ధైర్యం కాబట్టి, అంటే యూత్కి వాళ్ళు ఏదైనా కొంచెం చూసి స్పీడ్గా పరిగెత్తడం లాంటి దాన్ని కొట్టడం చేస్తారు. కానీ ముసలోళ్ళు అయితే ఏం చేయలేరు అనమాట. ఒకవేళ వాళ్ళకి కాటేసినా ఈ నుంచి, అంటే ఒకవేళ వాళ్ళని కరిచినా కూడా ఈ నుంచి పోవాలంటే సుమారుగా అక్కడి నుంచి అవతలనే ఇంకా, అంటే ఈ నుంచి ఒక 3 కిలోమీటర్స్ ఉంటుంది. అంటే మా ఊర్లో ఇక్కడి నుంచి ఒక 3 కిలోమీటర్స్ ఉంటాయి అనమాట హాస్పిటల్స్ ఏమైనా. ఒకవేళ వెహికల్ ఉండిందంటే ఏం కాదు, స్పీడ్కి వెళ్ళిపోవచ్చు. వెహికల్ లేదంటే ఇంకా గాలిలో కలిసినట్టే. కాబట్టి పొలాల్లో ఉన్న చాలా జాగ్రత్తగా ఉండాలి. అలాగే రైతులు ఎవరైనా ఉంటే కింద కామెంట్ చేయండి. అలాగే మీరు ఏమేమి పండిస్తున్నారు, మీ ఊర్లో ఏమేమి పండుతాయి, మీ ఊర్లో ఎక్కువ పొలాలు అన్నట్టయితే మీరు కూడా కామెంట్ చేయండి. నాకు కూడా తెలుస్తుంది అనమాట ఎక్కువ ఎక్కడ అగ్రికల్చర్ అనేది ఎక్కువ ఉంది అనేది. నాకేమో బాగా చెప్పాలన్నా కానీ ఈ గాలి
ఎండ అయితే దుమ్ములేసిపోతుంది. మధ్యాహ్నం సెగ ఈజ్ ఎండ్ ఈజ్ మండింగ్, రైన్ ఈజ్ తడిసింగ్, ఫేస్ ఈజ్ ఓ షర్ట్ చూపిస్తారండి. మా బాబోయ్ ఇదిగోండి, ఎక్కువ ముందు గొంగినామంటే కాలంలో పడిపోతాం. ఇదిగోండి ఇదే గూడి అనమాట. ఇప్పుడే కడతాంది. వచ్చేసి నా చిన్నప్పుడు ఇదే మాదిరి యువతల మా పొలం అవతల మా పొలం మధ్యలో వచ్చేసి కాలం ఉంటుంది. ఎప్పుడు అక్కడ నీళ్ళు ఉండేవి. ఇప్పుడైతే నీళ్ళు తగ్గిపోయినాయి అనమాట. ఈ మధ్య వచ్చి వరదలు వచ్చి మొత్తం నీళ్ళు కొట్టుకొని కట్టలు తగ్గిపోయి మొత్తం నీళ్ళని వెళ్ళిపోయినాయి. నేను ఎప్పుడు ఈ పొలంలో ఈత ఆడుతా ఉన్నా. ఫస్ట్ మీకు ఒకటి చూపించాను అనమాట. దాంట్లో నేను ఈత నేర్చుకునేది. చూపిస్తా చూడండి గుండి బాగా. చూడండి ఎంత నీట్గా గడతాయంటే సైన్స్ కూడా అర్థం కాదనమాట. దాని గుడ్లు వచ్చి దాని పిల్లలు బయటకు వచ్చి ఆ పిల్లలు ఎగిరిపోయిన తర్వాత ఈ గూడిని వదిలేసి మళ్ళీ ఇంకో గూడి కట్టుకుంటాయి. వాటి పర్మనెంట్ గూడి అసలు కాదు అది. ఏమంటే టెంపరీ. దానికి గుడ్లు పెట్టేసి పిల్లలు బయటకు వస్తానే ఎగిరిపోయి అదిగో చూడండి మొత్తం పిచ్చికలు. ఆ వైర్ మీద అంతా పిచ్చికలే ఉన్నాయి, కనిపిస్తున్నాయా? అదిగోండి అక్కడ మొత్తం అన్నీ అక్కడ. బాగుంటుంది అనమాట పొలాల్లోకి వస్తే. కానీ ఈ ఎండకు వచ్చినప్పుడే అనిపిస్తుంది ఎందుకురా వచ్చాము వీడికి అనవసరం. కానీ ఈ రోజుకి ఇంతే మన వీడియో. నెక్స్ట్ పార్ట్ కోసం వెయిట్ చేయండి. అలాగే నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేసి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.